హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆంధ్ర వెరైటీస్. ఈరోజు ఈ వీడియోలో చాలా టేస్టీగా, హెల్దీగా, సింపుల్గా ఒక స్నాక్ రెసిపీని ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నాను. ఆ స్నాక్ రెసిపీని చాలా తొందరగా చేసుకోవచ్చు, టైం కూడా చాలా తక్కువే పడుతుంది. ఎప్పుడైనా పిల్లలు స్నాక్స్ అడిగినప్పుడు చాలా సింపుల్గా చేసి పెట్టేయచ్చు, చాలా క్రిస్పీగా ఉంటాయి. ఈ స్నాక్స్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. అంతకంటే ముందు మీరు మన ఛానల్ని ఫస్ట్ టైం కానీ చూస్తే తప్పకుండా సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. ఇప్పుడు వీడియోలోకి వెళ్దాం. ఫస్ట్ ఒక స్మాల్ సైజులో ఉన్న క్యారెట్ని కానీ ఇలా పెద్దగా ఉన్న క్యారెట్ని కానీ తీసుకుని మొత్తం బాగా క్లీన్ చేసి వాష్ చేసుకుని ఇలా తురుము తీసేసుకోవాలి. చిన్న చిన్న ముక్కలుగా అయినా కూడా కట్ చేసుకోవచ్చు, కానీ ఇలా తురుము తీసుకుంటేనే టేస్ట్ అనేది చాలా బాగుంటుంది. ముక్కలుగా అయితే కొంచెం అక్కడక్కడ ముక్కలు తగులుతాయి. ఇలా తురుము తీసేసుకుని పక్కన పెట్టుకుని ఇప్పుడు మీడియం సైజులో ఉన్న ఒక ఉల్లిపాయను తీసుకుని ఈ సైజు ముక్కలు వచ్చేటట్టుగా కట్ చేసుకోవాలి. ఆనియన్స్ని మరీ లావుగా కట్ చేసుకోక్కర్లేదు, సన్నగా వచ్చేటట్టుగానే కట్ చేసుకోండి, అప్పుడే టేస్ట్ అనేది బాగుంటుంది. ఇప్పుడు ఈ రెండింటిని కూడా ఒక మిక్సింగ్ బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. మీరు కావాలంటే బీట్రూట్ని కూడా వేసుకోవచ్చు. ఇప్పుడు ఇందులోనే ఒక పచ్చిమిరపకాయని ఇలా ముక్కలుగా కట్ చేసుకుని వేసుకొని కొంచెం జీలకర్రని వేసుకోవాలి. తర్వాత ఒక పావు టీ స్పూన్ వరకు కారం, రుచికి సరిపడా ఉప్పు, ఒక పావు టీ స్పూన్ వరకు గరం మసాలాను కూడా ఇందులో వేసేసుకోవాలి. ఇప్పుడు దీనిలో కట్ చేసుకున్న కొంచెం కొత్తిమీరని వేసుకోవాలి. కొద్దిగా పసుపుని వేసుకోవాలి కలర్ కోసం. హాఫ్ టీ స్పూన్ వరకు కచ్చపచ్చగా దంచుకున్న అల్లం వెల్లుల్లి పేస్ట్ని వేసుకుని వీటన్నిటిని బాగా మిక్స్ చేసుకోవాలి. సాల్ట్ వేసుకున్నాం కాబట్టి ఇవి ఇలా మిక్స్ చేసుకుంటూ ఉండగా వాటర్ అనేది కొంచెం బయటకు వస్తూ ఉంటుంది. ఇప్పుడు ఇందులో హాఫ్ కప్ వరకు గోధుమ పిండిని వేసుకోవాలి. చూసుకుంటూ వేసుకోండి, కొంచెం వేసుకుంటూ ప్రెస్ చేస్తూ కలుపుకుంటూ ఉండాలి. ఇలా హాఫ్ కప్ వరకు గోధుమ పిండిని వేసేసుకుని కలుపుకోవాలి. తర్వాత ఏ కప్తో అయితే గోధుమ పిండిని తీసుకున్నారో అదే కప్తో హాఫ్ కప్ వరకు వరిపిండిని కూడా తీసుకుని దాన్ని కూడా కొంచెం వేసుకుంటూ కలుపుకోవాలి. ఇది కలుపుకునేటప్పుడు గట్టిగా ప్రెస్ చేస్తూ కలుపుకుంటే క్యారెట్లోంచి ఆనియన్స్లోంచి వచ్చిన వాటరే బాగా మిక్స్ అయిపోతుంది. వాటర్ ఏమీ యాడ్ చేయకుండా ఇలా సాఫ్ట్గా చపాతీ ముద్దలా అయిపోతుంది. పిండిని కలుపుకునేటప్పుడే పొడిపొళ్ళాడుతూ కాకుండా ఇలా సాఫ్ట్గా చపాతీ ముద్దలా వచ్చే వరకు కలుపుకోవాలి, ప్రెస్ చేస్తూ కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఈ పిండిని నానబెట్టే పని ఏమీ లేదు. ఇలా కలుపుకున్న వెంటనే కొంచెం పిండి ముద్దను తీసుకుని ఇలా రెండు చేతులతోని కూడా రౌండ్ బాల్లా ఎక్కడ క్రాక్స్ అనేవి లేకుండా ప్రిపేర్ చేసుకుని వీటిని ఇలా ప్రెస్ చేస్తే కట్లెట్లా అయిపోతాయి. ఇలానే మిగిలినవి కూడా ప్రిపేర్ చేసేసుకొని ఒక ప్లేట్లోకి షిఫ్ట్ చేసుకోవాలి. ఇలా వీటిని ఒకసారి పక్కన పెట్టేసుకుని డీప్ ఫ్రైకి సరిపడా ఆయిల్ని పెట్టుకోవాలి. ఈ ఆయిల్ అనేది మీడియంగా హీట్ అయినప్పుడు వీటిని ఆయిల్లో వేసేసుకోవాలి. ఫ్లేమ్ని మీడియం ఫ్లేమ్లో ఉంచుకుని ఫ్రై చేసుకుంటూ ఉండాలి. మరీ ఫ్లేమ్ అనేది ఎక్కువలో ఉండకూడదు, మీడియం ఫ్లేమ్లోనే ఉంచి ఫ్రై చేసుకోవాలి. రెండు వైపులా కూడా క్రిస్పీగా ఫ్రై అయ్యే వరకు ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై చేసుకునేటప్పుడు ఆయిల్ని చూసుకోవాలి, లో ఫ్లేమ్లో పెడితే ఆయిల్ ఎక్కువ అబ్జర్వ్ చేసేస్తుంది. ఇలా ఈ కలర్లోకి వచ్చిన తర్వాత ఆయిల్లోంచి తీసేసి ఒక ప్లేట్లోకి షిఫ్ట్ చేసుకోవడమే. ఇలానే మిగిలినవి కూడా ఫ్రై చేసుకోవాలి. చాలా సింపుల్గా, హెల్దీగా చేసుకునే ఈ సింపుల్ ఈవినింగ్ స్నాక్ రెసిపీని మీరు మీ ఇంట్లో తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.